ဒုနှစ်2569ခုနှစ်ကောဇာတက္ကရီ1300ခုနှစ်သရဉ္ဇောလ3ရက်2059ခုနှစ်သရဉ္ဇောလ3ရက်နှစ်ထောင်ဆန်ငါးခုနှစ်အော်တိုဘာလ10ရက်မန္တလေးတိုင်းဒေသကြီးပြုံးနေခရိုင်ပြုံးနေမြို့နယ်အောင်ချမ်းသာရွာဓမ္မသာယသာသနာစင်တာဓမ္မရတိမဟာဓမ္မတပါဓမ္မယုံကျောင်းတော်ကြီးတွင်ဆင်ကျင်းပပြုလုပ်အပ်သည့် ဝါတွင်ကာလအထုဓမ္မတပင်ပွဲ၌မန္တလေးမြို့နှစ်ဖက်မိဘများအားယေရှုရွတ်ဥတ္တမောင်ဆန်းပမောက္ခဒေါက်တာတီတာကလေးအထူးကိုဆရာဝန်ကြီးသာသမီမြေတစုတို့၏အမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်တော်မြတ်ဗုဒ္ဓ၏အဆုံးအမတရားနှင့် ဘိက္ခုနီမာတို့၏ရင်တွင်စကားအကြောင်းတရားဒေသနာတော်ဒီကနေ့ညတော်သဘင်ခန္ဓာကိုရှင်ဖုံးတော်သခင်ရှင်တော်မြတ်ဖရာ၏မဟာကရုဏာကုံကိုအာယုံပြုကားတည်ကျူးဖွဲ့စွာအပ်သောဝန္ဒနာပနာမအာတိတကာထာကိုယေရှုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင် ယောကမ္ဘာကောတိဟိပိယပမေယံကာလံကရုံတော်အတိဒုက္ခရာနိခေရံကတောလောကဟိတယာနာထောနမောမကာရုဏိကတ္တတ္တယောနာထောဝိနိယမြာစွာတတ္တဝါဤချမ်းသာစီပါလူလာတောင်းတကုံပေါင်းခါသဖြင့် နာထမြညာကျင့်ရှင်တော်မြတ်ဖရာသည်ကပ္ပကောတိဟိပိဂရေကဘာအေတွက်တင်ချတော်ဖြစ်တော်လဲအဘေမေယံရေတဲ့တိုင်းတာဖောပြခြင်းငါမစွမ်းနိုင်ပါသောကာလလျာတင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလုံးငါ အတိဒုက္ခရာနိဥ္စာအသက်ချင်းလက်အင်္ဂါမေတ္တာကြီးမှသမိတာနှင့်သထာဇနီဆွန်ညင်းကြီးဟုကြက်တိထဝဲငါးသွဲအစုအလုံးခဲ့ရင်တော်မူရောကိုကရွန်တော်ဖျားဖြစ်ရန်ဤတန်ကျုပ်ကိုအားထုတ်တော်မူရသည်ဖြစ်ဖြစ်ခေရန်လက်ချင်းမျက်လုံးအသက်ဆုံးလျက်နှလုံးစိတ်ဝံကိုရောဤပင်မှန်ခြင်းသို့ ကတောဘဝတဏ္ဍံချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလေပြီ။မဟာကရုဏီကတ္တတ္တဝါများယင်ဝဲသားကဲ့သို့တနာချစ်ခင်မာကရုဏာရှင်ဖြစ်တော်မူသောတသနာထသဝိနည်းအမြာစွာတတ္တဝါဤချမ်းသာစီပါလူလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမြညာထုရှင်တော်မြတ်ဖရာအား နမောယောတိပြောင်းပြောမံကိုလျော်၍ကရောယောကျိုးရှိခိုးခြင်းသည်အတုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတည်းသာသုသာသုမြတ်ဗုဒ္ဓ၏အဆုံးအမတရားနှင့်ဘိက္ခုနီတို့၏ရင်တွင်စကား ပိဋကတ်သုံးပုံလို့မှတ်တမ်းတင်ထားတဲ့ပါဠိစာပေမှာထေရီဂါထာဆိုပြီးဘိက္ခုနီမတွေမြတ်စွာဘုရားရဲ့အဆုံးအမကိုနာယူမှတ်သားပြီးသူတို့ရင်တွင်းကစကားများကိုပြောကြခဲ့တာဒီမြောင်များစွာရှိတယ်အဲ့ဒါကိုစနစ်တကျစုစည်းပြီးဂါထာတစ်ပုဒ်ကိုဧကနိပါဒလို့ သုထားပြီးဂါထာနှစ်ပုဒ်ဆိုလို့ရှိရင်ဒုက္ကနိပါဒအဲ့ဒါလို့ဘိက္ခုနီမတွေမိမိတို့ရဲ့ယဉ်တွင်းစကားပြောကြခဲ့သမျှစကားလေးတွေကိုအနှစ်ချုပ်ပြီးတော့စုပေါင်းပြီးရေးသားထားတဲ့ကျမ်းစာကိုထေရီဂါထာပါဠိဘာသာနဲ့ပိဋကတ်သုံးပုံထဲမှာအပါအဝင်ထေရီဂါထာဆိုတဲ့ ကျမ်းစာတစ်ခုရှိတယ်ပေါ့အဲ့ဒီကျမ်းစာဟာ
Lume Matasya Le Kao Ne Yasa Phya Ye Dibji Ma Dawika Bikuni Ma Miya Ha Kekaya Yasi La Ru De Mimiro Ye Bikuni Po Wa Dhammu Thabi Yasa Phya Ye Soma Devu Choza Bi Lai Na Cha Choza Lai Na Lu Yasi La Re Deya Amwe Nitiu Yenwega Matabi โยจ่าเกิดอะไรฮะทีนี้คืออารมณ์เนาะมีอุตมีมีอาบ่าวเองมีอุตามีอาบ่าวไปกูนิมารุเย่ยินเรื่องสักอะไรฮะพยายามสมาธิอะไรพี่ลูกมีมีรู้ด้วยบอกว่าเด็กอาจจะต้องบอกว่าด้วยใครไล่ลูกคนเลยไล่ยังมือรีพี่ใครอยู่บีรู้ไล่หน้าจินต้องบุยอะไรไม่ได้มาเก่าเนาะ มีมีรู้ยังเล็ดด้วยบ้านเนี่ยใกล้นี่เลยเช็ดดีแล้วส่วนใหญ่ที่เห็นกรมยาเนี่ยตัวรู้สมากเกเรเช็ดดีแต่เรื่องกูมาตาบีรู้เจ้าจางเกเรสกาดีบ่แต่เรื่องกูสู้ไล่สู้ท้องบีรู้ไปกูนิมารู้ยังเรื่องสกาสุรากูเทริกาดากูหอมเอสุลุชินเรื่องอาเซย์ขอยามหับเช็ดดีบ่นะ แล้วมีอุดมีรีฮะอินเดียนั่งไงเนี่ยลุนเนมุสเนียเพื่อนีมาบอกว่ายาวโพสระลงแค่ยังยามันนั่งไงมีอุดมีรีเนี่ยที่ที่นี่คือจงดูนี่อะไรเช่นนี้เนี่ยยาสอดก็จะชนะเลยบ่อินเดียนั่งไงเนี่ยมีอุดมีรีเนี่ยที่บอกว่าฮะ เอ็มดามะแค่แค่รีเนี่ยยงกันอ่ะคณิตยาวไหมอินเดียนั่งไงมีอุดมีรีเนี่ยอันนี้ท่านเนี่ยยามันนั่งไงมีอุดมีรีเนี่ยอันนี้ท่านลงกว่าชาติแล้วก็ยี่อันเนี่ยปัตติวิกว่าชาบุญเบี้ยวไม่สวยยามันนั่งไงมีอุดามีอุดมีเชื่อมอบเช่นเลดเวเร่เข้ามามีมีดากุเชื่อมีรอเลดเวจาราเช่นนั่นเลยอินเดียนั่งไงมีอุดมีรีก็ ดาวรีลูกคนเลยวิจิตรนารีอุปีบีโรอเมียวดาเดือนเนี่ยเลดเวจาราพิจิตรดาวรีซิสเตนซ์ดาวรีสเรสกาฮะอเมียวดมีกะอเมียวดาเป็กุปีอะไรสนิทคู่เนาะอะไรสนิทยังกันนี่ที่ยังสิ่งเดียร์อินเดียนั่งลุนเนมูมากันนี่ที่ ยามันเองมาเราดีดาวรีซาเดล่าจิมชิวมีอุดาปีราชีเนี่ยมีอุดมีอะโฮมาเราทุกเพศทุกเพศมีอุดาปีอาราเป็นรามาเมชิวมีอุดมีอาเป็นปีอาราแต่ยามเราบิดาสุดจุดสุดมาอเมียอุดมีมวยวิสโลชินเนาะเอริบิดาสุดของใจมีดามาเป็นรามเนาะมีอุดมีเรจิมวยเรมีดาสุดส่วนเอร่าลองดูข่าย อันนี้ถ้ามวยเนี่ยมีด้าสุการ์โอเคเว้ยคุกเข่าลุบย้อยเนาะเนาะไอ้เรื่องดาวรีสันนี่เนี่ยตัวลูเนมุสันนี่จีกัวอะไรปงสันนี่ลาร์คณิกเข็ดที่พออีรู้ทางกูยาเสเซเนี่ยคนละคนเนี่ยกับตรีเลงานเลงานยาวตัวบีรู้ ตรีเลงานเลงานมาในเซิงกาละด้วยแต่เนี่ยหนุ่ยนี่เท่าเดิมตรีนี่รู้อังกฤษรู้เท่าเวรตรีนี่รู้ชาวเวียพัชวาเด็กครับแต่เนี่ยหนุ่ยนี่ทุกเดือนสันนิษฐานสบิรู้เท่าเดิมตรีนี่สาจิมาสามเดือนหน้าเดือนหน้าอับจีตรีนี่สาจิอะไรจีจีไอ้สามเดือนหน้าเดือนหน้าอับจีบาลีบาลงสโลชิน อะไรคำว่าแมรี่เอจโปรโพสคำว่าเนาะแมรี่เอจโปรโพสคือว่าเจนยาราเราสักมีอุดมีเรียเจนยาเรามีอุดมีเรียเจนยาเรแต่เวลาเราชีวิตอยู่ยี่แต่เด่นเด่นแต่เด่นยี่ระเนี่ยมาเรียอยู่ช่อเรื่องลูกเบจีเรแล้วก็เวลาชีเรทาวรีเวลาเปย์เม เจ้ามาพี่แล้วเช่นนี้ยาวตาลีฮะสะดวยบ้าสูบีโร
Enlu, turu sanza marriage proposal sih. Dah turu seni gupjapja. Pemahami macam ni apa sih bang? Eri mah marriage proposal. Mana apa sih bang? Cawanya ada. Enlu, tiho nengamayo, ini nengamayo. Tercana nengam ni ram di bu, ini nengam aro dowry system surau lain aja dono masih diri. Kenapa? Nasib yang lete nong ale di sini ne, langgeng ne tu masih de. Kalau nasib yang sini mara, lete mara, di, amioda galewe, tembiro down ne pungsan le siwa. Mita karu solusi, syeyong lo bide kama. Mita kah. Amyotabhaka, Mibhariya. Di Shwe Yuglu, Chomoslapare Amyotamiyu Lai Shaja. Shema Gatsvaji ye, Alaunle Apshete Pipiti Lulinsa, Amadan Pisiyosa Chandar. Enama Vyujinna Duvalebe Shwe Yugdiyo Lopbira. Di Shwe Yuglu, Lare Amyotamiyu Swayeno, Jema Apshete Yueme Luso, Mibhariya Shaja. Enam Yurashi. เออมีรู้สิแต่เพียงแค่นี้ขึ้นมาแล้วถ้าเรามาวูดองรีสิสแตงก์ถ้าพัฒนาจีมีอดมีก็มีอดาวก็เปียร์เลยมวยจีจะน่ามันเอวเออเรื่องนู้นสนิทจีออกมาลูกชิจาร์เลยอันนี้อันไหนก็มีอดมีดีฮะถ้าบอกยาบุสอ่ะล้นล้นแค่ยังยาร์ล้นแค่เลยเราไปปีนยันดัดดับเราไปปีเสียวซาโปโป ตัวเราถ้าบอกยาบุลงแค่เอริลูมีอดมีโลกายะยงกันเนี่ยมูจาร์เองนะสาวยาเปลี่ยนลาเรคามะนะสาวยาเปลี่ยนลูกงาวาลาเย่เชียร์ลาเรเช่มีอดายานอรีตาดนาบอมามยามยาสวาปวดท้องลาตรงเลยมีอดมีรีเบก้า ตาดนาบ่าวเนี่ยหลังเวนี่ดีเลยบ่หลังเวนี่ดีรอเยสวาบีอาเวดาลิมิวมาวาสุเรเช่งาวากันเชียงลาวกันวาสุเรเช่มากบิลิวันนั่นออกมาแต่ดอยเอร์ลอนจีดอะไรยาบุรายะขมีโรจีแต่ดอยจีดอะไร แต่กูเสียจะอยู่ยังดีผมไม่มีส่วนสิ่งเดียวเช่นราชาเปลี่ยนเดิมมาเว้ยยศวิญญาณเหรอเดียมามาไม่จำเช่นนี้ลูกยศวิญญาณเหรอเดียนาจาบีโรฉันนับเช่นตัวเลยลูกวานเองฉันนับเช่นตัวเพราะมาเจอยศวิญญาณเนี่ยด้วยเด็กข้ามาตอนเดิมเช่นเดียว ทุกที่อ่ะการรับน่าเรียกเข้ามาแต่การรับเช็ดเดอร์ลูกขมิโรจีฮะตอนนั้นนักการรับเช็ดบีน่าสมะแล้วสาวยาเดียนั่งลงตัวเองอันนี้ได้ยินจีนล่ะเรื่องเช่นที่วิวออกมาเว้ยไม่โอ้ยพี่นิทานย์ แล้วสาวยาเดียกูน่าอยากรู้มาจำมาบ้าพี่นี่เรื่องเช่นแล้วสาวยาจ้าตัวพี่เดียร์มาบูน่าอยู่ยี่ยานับเช็ดตัวยานับเช็ดบีโร่เป็นนิบันสันเนาะลูกเนี่ยยานับเช็ดเอเรนูขมิโร่ตัวโดนน่ะมีนี่ฮะที่วิวออกมาระดับผู้ยาบีโร่ยานับเช็ดตัวเรื่องเช่น Pasabdi gharami sara, yasabhyaya, midweta, midwe sara, kukhe kore midwe mahu na. Tepanga jiva sara, eri lo midwe lo bhyaru yana. Yasabhyaya adho ayendara. Yasabhyaya mero mayaya nyema ayen. Tajamolo, poyiro de,
ยาดีตาขอเนี่ยส่วนอดอลูกขอเนี่ยมีอะไรอ่ะเด็กวิโรจารีคุยไว้ช้าจะขอลิ้วเต็มสิจ้าคุณว่าเราอันดีเว้ขอเนี่ยจ้าสิโรพออีโรยาดีมาเราอเมียอเมาส่วนจีโรอเมียเด็กเงี้ยเงี้ยมาส่วนลูกศิษย์อดอลจีโรเนี่ยอดอลนั่งคุยเลยเอลูกคุยเลย อภิเยอมาเนี่ยมาโรจารอจีจีจีลีลูกคอร์อภิเบกะฮาโกจีคอร์อเมเบกะฮาโรจีโรดอโรดิลูกคอร์จารกวยพิจารณาเลยบาลีสับเบมาเลยกวยพิจารณาเลยมาดูซาซาจีโรดอโรมาดูซาลูกคอร์อภิเบกะอมาเนี่ยมาโรปิดูซาลูกคอร์ มาดูปิดดูซาปิดดูซาเนี่ยมาดูซาลูกปาลิซาบีมาค่อยช้าดาราสิจีเนี่ยจีจีเนี่ยจีเล่จีโรเนี่ยดอโรที่เราคุยเราอะไรคุยจ้าเจียบยาวเมื่อสุลุษีมีเรื่องกอร์มีฮะพยายามจะดอโรเนี่ยบอกที่เราสุลุษีเมื่อมาอย่าเรียนมาเย็นก็ ไอ้มีเรื่องกรณีเนี่ยตัวดารณ์นั้นไม่ยี่นายอาสาเราไปยินสอนนายอาสาเนี่ยพี่เราบอกเลยเนาะตัวดารณ์นั้นไม่ยี่กันกงวิโรยันดาบวันเนี่ยบริณีบันพิวตัวเลยครับตัวที่นั่นมาดูที่ดีจีเรื่องนั้นสิมิชิวถ้าจะมาว่าไปเลยตัวเล่นได้เวรีจีวี มีเรื่องอะไรได้ยังจีวีได้ยังจีสวยไหมลูกตัวดอร์นั้นไม่ยี่เรื่องเงียบบ่ตัวแต่คนเสียชื่อเสียอะไรบางวันจะมามีเรื่องอะไรที่นั่นมามาดูเนจันเซ็ตไม่ใช่หรอเนจันเซ็ตไม่ใช่หรอมีมีเยต้าหรอยาสับยาเย่นากุลไล่ไปหรอไปกูนี่วุ่นเช่นไร ไปกูนี่วุ่นเช่นเนาะตุสิยองไล่เด็กข้าจ้ารอตุเล่ไปกูนี่วุ่นไหมยี่ปีตั้งนับเช็ดดวงอ่ะยี่สิบปีนับป่าด้วยตากี้อ่ะเนี่ยงาเสกอลี่อ่ะเมน่าเนี่ยงาเสอารมณ์เนี่ยเบาหนอกงาอ่ะเอรีงาอ่ะตัวเมน่าเรียเชียร์ดอรีมีอุดมีเรียเลย ตัวมิวดารีติงหัวตัวรับเชตัวจ้ามีเรื่องอะไรเนี่ยปูบ้องยามีเรื่องอะไรอุ้งสองมีเรื่องนั่นสาวยาวเขาเช่าใจเลยดูวิโรรู้มิวดมีเรื่องเบิกคุณีอุปยาเสอมิวดารีเบิกคุณีพี่ขันยูดลูมิวดมีเรื่องเลยเบิกคุณีพี่หัวยาวปยาเสอ ยาสับยาข้าก็ดีดีเนี่ยเราเชื่อมันเนี่ยมันเราเชื่อมันเนี่ยต้องยังต้องอาศัยเดียนเนี่ยยาสับยาเราเชื่อมันเนี่ยเอเรื่องเนี่ยบีร์ยาสับยาฮะขมิโรย์ซาบนาเวบีมาเวดาลีบีเปียนจ้าตัวเลยตอนที่ยาวนี่ที่กบิลูยาวนี่เรื่อยเชื่อมา ต้องเจนใจในสักตัวเลยมีสักอย่างก็ยิ่งเป็นไรดอกมีเรื่องอะไรอย่างเสียงก้าวมูงงูงูโยโย่เนี่ยเสียงเช่นนี้เออเราเมื่อสักอย่างดีใจเลยมาเล่มข้ามเนี่ยวิธีอุปยันจวนตัวเลยครับพาเราเลยคนนั้นต่างวิมินวิ่งง่ายเนี่ยได้มีบีดอกแก ดูไม่ยากยากจู้จ้าจ้าไม่สบิโรสบิเนี่ยพี่กระดงดงยากก่อนเนาะกระดงดงบีโรติเข้าสู่เรื่องวัวกูหัวจ้าหัวบีโรพยานเอาไล่แม่สบิแต่ก็ได้กับบีโรมีว่าเนี่ยบีโรทั้งจ้าเอ็งรู้ทั้งเด็กข้าจ้ารอตายกูไม่เนี่ยไม่ได้มีดี ขี้วิ่งทั้งตอนเลยส่วนไล่ไปสองชั่วจ้าเลยตัว
ปรมารอยถาฤเนี่ยท่านเซนฤเนี่ยปุบปีไม่รู้แล้วไม่ขามุตรุอ่ะกุญญ์ญ์เมตั้วมั้ยกุญญ์ญ์ตั้วจ้ะพระผู้อยู่ตีลีซาตั้วอะเพียงกุญญ์ญ์เมตั้วมั้ยสุบิเออแล้วเบี้ยอันนี้ฤไม่เพียงเอาลุสุบิแล้วอ่ส่งนี่ตัดตาฤเนี่ยไล่หลั่นพี่แล้วส่งชอบไปจ้ะส่งชอบไปแล้วเบี้ยที่เอาส่งชอบไปแล้วสุบิแต่กะไตตรุเนมี่ด้วยมาไล่ส่งชอบไป ผู้เป็นเนมีหยอดตัวได้อาการจ้ะรอตรุจั่นยึดติบ่มีด้วยเราก็รู้อีจีอุสาวีตางวยมันมีงาอย่างรู้ฮะเป็นมันนั้นเวซาเนี่ยขี้ชอกจ้ะฉิราวดิป่าวลุแล้วมันเป็นมันลุพงไล่ๆกัดลุไปยีพี่แล้วไปยောက်ล่ะรู้ซอยัสสะพะยาตะรินต้องอย่างเวตาลีปีมหาวนะสุดะเจ้าเตะ กุฏากะระตาลาจองตะกาบอกกูยောက်ละจ้ะบุพุทธกาบอกยောက်ละจ้ะบุพุทธกายောက်ละได้ขาจ้ะรอเสียนนันนามะเทียนเนี่ยปรมาสงฆ์ตุ่ยเสียนนันนาก็อริเบ้ลั้นช่องถั่วได้เฉยมาอมโยตมีดีติ๊กข่าวโซวุฒิวุฒิธรรมเนี่ยอมโยตมีงาหยาจองบ่วะมายောက်นี่ล่ะตั้วจี้รอบดุฤาบาเล่หลออ้อมเม มีเรื่องกอร์มีเนี่ยตากุยมันจะมีงานอยากเช่นเดียร์เอ้ยเสียไม่ก้องเสียชีวิตเดี๋ยวเลยผู้บุญยาวลุชีวิตเดี๋ยวก็เลยตุ้ยเท่าลุเป็นมันนอนเนี่ยปีรอตัวเนี่ยจ้องบ่าวมาจ้องเนี่ยเราเมื่อยยาวไอ้จ้องบ่าวมาส่องไซน์เนี่ยจ้าเอรันเนี่ยเสียนันนาก็บาปิลลาราเล่บาปิลลาราเล่มีเรื่องข้าจ้าเราบ่าวบุ ก็ไปลุดงอ่ะไปคนนี้โอ้โหตอนขึ้นดาวน์น่ะมาไปดูแต่เจ้ามันลุกขึ้นไล่ลาเลยสุดเลยเจ้ามันเจอเสียนันนาก็หนีบ้าองตุ้ดตาเช้าบ้าองไม่สบายตัวเราบุตรกามุ่งเปลี่ยนมาขณะน้าอยู่ใครบีเนี่ยสาวเจ้าตุ้ดตาเช้าเลยเช้าเด็กค่ะต้องยิงใจเนี่ยเสียนันนาโอ้เลยข้ากันดีดีเงี้ยไล่เดี๋ยวเนี่ยสาวเจ้าไม่รู้ชิมันเนี่ย เสียมกูบ้านเนี่ยเนี่ยตามยังไงดอกเสียนันนาก็เส้นซาเลยที่รู้ได้ยังเช่าดูรู้ไม่ยากบุงาน้องตันนี้เนี่ยงาเช่าจีโอเมย์เนี่ยสาวยาโก้เมย์คนลีเมย์ไรเดอเสียนพี่อาเมียวตมีดีตาธนาบังเวลุสิแต่แม่จะฟูสุดเลยที่อาดูที่อาเมียดีกูยานไหนบาดลาสเมย์คนเบี้ย แล้วสอบยายาไหนนาบ่เลยเสียบยายาไหนเนี่ยสรุปเสียบยาเนี่ยมีเรื่องอะไรเสียบยาเนี่ยเจสุสินีบ้าเมื่อมาอย่างนั้นสันตระเขาตุกุไรโนจูได้จุ้ยบีโรมุ่ยละเกิดาพามิลุตัวโนได้มุ่ยไหนโดนสรุปพยายามลองนี่พามิบีติดมาจางเงี้ยแต่พอเดินลงมาเวนีโรนันดาเลยพาราหู เอร่าเนี่ยดูกรณีโน้ตได้พี่พี่อาลองนี่อยู่สองสาวเขตเอริเจสุรีชิบาร์เอสุราหูเชนนาเช่าดอกเยสอบยาไอจารอมันเย็นเอามันเย็นแม่เนี่ยกรุดันสิเชสุรีโรซีมิ่งสิเชชั่มมาปีโรเอร่าวิกุณีตาธนาเจ้าเนี่ยปัตตาบีพงศ์ยิโรเจฮอทราชีเดนเอริมากรุดันสิบาสุรีสิกันเจกุทับี ที่สิ่งนั้นก็เล็กขามเลยส่วนมีเรื่องอะไรมาคุ้มอยู่ไหมส่วนผีเลี้ยละผีอะไรเนี่ยตัวพี่มีเรื่องอะไรวันนี้วันนั้นเล็กขามมาเมื่อเช้าเช้าไม่ใช่เปล่าเอรีอุบลีเรียกคนลงเล็กขามเช้าเช้าสั่งลงเล็กขามมาเปล่าที่ยังเอรีอุบลีก็ลิลิซาซาเล็กขามเลยเลยส่วนอารมณ์ลับบาร์เจ้าวันนี้กูยาละเรียกขามมาเย่โมชูบี พี่เลี้ยงเปลี่ยนเส้นทางเลยมีอุตมิที่เอาฮะอารมณ์ลับบาร์เลยจับวันนี้กูยายเองแต่อยู่ดีๆเขามองมาปั้นเส้นมาเว้ยเอริลูเวียมีสัพยาชมาเดสิมิสิกันนิวอุทยานเป็นเส้นมาเร็วช่วงเจ้ามีสิเล็กขามาเร็วอาจารย์เปลี่ยนเลยเสียนันนาก็ตัววิโรพยาเช่าดอกมีสัพยาบาเมย์เลยดอกครูดันสิบาเล็กขันเลยส่วนนี้เนาะไปคุณีพิเศษปอกไปคุณีมาบัวยาวตัว
Erao Grudama Bekuni Lukor. No? Simeon Shicheko, Lekan Lightan, Bekuni, Pit, Dima Bulet. Ero, do not got ballad it. I do the what ballad, like we mean to be in Gaia Jaro, Bululoa, Malay. Mirero Goru Yara, Grudan Shiba, Lekan Lightan, Bekuni, Pit, Davi. Chanting Gaia, Dret, Bululoso, Chanting Gaia, Dret. Bhikkhu tangari gani bhi tine ma yang kambi lai sopi erago ikato upatambana lo kore Bhikkhu tanga pekani bhiro yam si tima piu pi lai de Ero Padma zong tadana roma Karudama Bhikkhu niya mero ji mero zavadi gormi te urewe ikato Bhikkhu Egado upatambana, Bhikkhu de petanga, yankan bido, yankan bido, yamshi dore, Bhikkhu ni mariga. Egado upatambana. Eri nao jaro. Tingaya ye nao. Amyudamiri haleve, tadrava wenla jar. Do you anja bido, miriroru, tangwe menamiroru, Bhikkhu ni ma, wala jare, Bhikkhu ni ri jaro. Mutamiri jaro. Bhikkhuni tangari sima dache yankan, Bhikkhu tangari sima dache yankan lo sora. Ubedo upatambana lo kore. Nape yankan bir. Bhikkhuni tangari sima patama yankan yame, Biyin Bhikkhu tangari sito yankan yame, Nache yankan yame. Erago ubedo upatambana. Nape ka upatambana pshete lo sora. Tadana rama Bhikkhuni, Tomyo Pshita. Mirero Gormi Jita Urega Garudama Bhikkhuni. Tangwe Mendami Ngaya Ikato Upatambana Bhikkhuni. Now Bain Yaulare Bhikkhuni Dega Upato Upatambana Bhikkhuni Tomyo Pshita. Erika Nibiro Tadanama Bhikkhuni Dega Yaushi Biro Nagaja. Yamanengama Dhammave Pagan ke lao thi, Bhikkhu ni shi di re lo, ten lon sa, chao sa re u. Tamayin tu de di re, papi ro, Bhikkhu ni lo, shu sa ja re po. Miyotami re shi di re po. Eri nao banja ro, Bhikkhu ni tadana, sapya ta re. Simeon Shikanga, tenja tha ye, Miyotami re ne ne, ten ten so shamu khe khe ra ye, chao miyo miyo chao. Yodhamiri sura, niyathaya rale, shahan amyodaya nilu, tore taone ma lulu lala nilu amaya. Edelu, akhe khem yosu, jopchate ka, Bhikkhu ni dadana ha, taimi jagin kwe piyautuare. Edelu, kwe piyautuare chengne ma, ghanikhe ma, palo la jale so. Bhikkhu ni dadana piyani chunga ye so viro, chosa la jabjane. Amyodha Miriya. Ma kao mo kao ma re. Chosa la re kha jaro. Tradition ga nakhu shi re. Thiravara tradition, Mahayana tradition, so vi nakhu shi re. Thiravara tradition ya. Bhikkhu ni ya sabya dwaro. Bhikkhu ni tanga ma yankha mo swa ma pshanai miyamo. Bhikkhu tanga ro shi re. Bhikkhu tanga re ma le yankha no miyavu. Siyin si ka nga lautara ga. Naniya yankha amelo lauthara sikhan shiri. Eri sikhan ji go piyin piyin bo. Chikhan uri ma piyin lopo piyathari shiri li. No? Eri sikhan ji go piyin piyin ma piyin lopo miyao piyin. Eri lo lopo miyare kha jaro. Kanikhe ma pari lopo la jaro unu swa. Bhikkhu ni, deyo bhikkhu ni de shiri. Deyo bhi ga bhikkhu ni de. Mahayana lo khore. Enyi wat. Maumi shi ne. Eri deyo bong yao ni wa shi ne deyo bhikkhu ni ma. Eri deyo bhikkhu ni ma re gu pek biro. Bora ke ya ma. Yahankan. Yahankan biro. Bhikkhu ni re ga. Deyo bhi ga bhikkhu ni ma re. Taiwan no. Deyo bhi ma ro wa bhikkhu ni. Now. Yahan tanga re bhikkhu tanga re jaro. Di thera wara ga tanga re ne takha yahankan. Ube do bhi se on. Lau jara po. Elu lau do
tradition me do the dreja. High bridge, gab ya bekuni di pigum. No? High bridge bekuni pit. Any little low lavido, tihunayama ku bekuni, naya jo lausita. Tilashim ho who bekuni. Yamabi aleve erao, nanganya yao needed to churro, bekuni pit. They will never win beer or gomoa padelu roshi. Though the mabi maga ganeti dihago lolo yare lo computer machine. Makuma buda the charge of mobu. We need to go ya. Tirawara sits in chipu. Mipsenai moves or beer, little tarab. Though the Tirawara nangam jetted the old nangan lakan bobby. Daka Tai nangam maleva beguni is she la. Eram Yamanang and Nangame, Chanore, and the Tabu Shita. Era over good Josani Jabjami, Josani, Taloa Chamni at the end of Yawlar Chamni Malay, Bikuni Yangamwe, Chimbare Mayana Bikuni, you pay Tirawara Yahani, Elu, Ubedo Biku. Bekuni, we don't want them now, Lojan El. Eddie Lu Lota Lee gave him a pit. For he does in a big one in Meta, she is Lambie. Grady Pima be at you. Edda, they latara out. Bekuni the mango, we need young and a good GIM solution now. Simian Sikam, Mabian Benedo, Mapian Hamu. Ero Simian Sikam Pian Mosura, Sikam will do chararos of Payacha. Payamashi do de Kama, Payaya Sikam of Pianes or Tirawarama, the Wamashi. Babylonos of Piabri Nevan Sanoga, Sema Gaduaruga, Tirawara, Sobido, Muchata Made Kama, Apinya Dan, Napinya Be Daba. Payam Mabinya deha, a dip Mabinya yabu, Uri, dim loawu. Binya dan, not the most in the devil. Payam binya de, the Uri Sigangu, Mabe Payabu. Yet how binya de do, they cover it, do they get ever. She de a dying line I am as a mudonja she. Era Tirawara mudonja lukor, Tirawara Arabia. Mahayana or Pimbi like that, Gono, a was ass up, Pian like that, eh? Bobby Shane, Engine, Pito. Era Mahayana, Pinson. Tirawara, Erel, Pimacan. A Pimacan, the dredger. D. Bekuni Pipo, Bekuni Tanga, ma. Bekuni Pit, Brahma, can you ame? Can you be no Bekuni Tanga? Let can be that. Pekuni go ma, Pekudanga, and a tapido young can be a man. Tisigan lishid. Ero, Sagalon lady, a baba roso. Pekuni tangi, without her. Egado, Ubatambana, Pekuni tangi, without her. The Pega Yahamshi Dabi, Pekuni tanga, nevido. Singer, look, the mapu like be. Ama Losiari, Colonel, let can be be, sir. A poor city who are lekam bima, pecuri, a young can be lu ya. Eddie a lekam a be de lucian, pecuri, a young canum yahoo. Eddie moo dying solution. Egado ubatambana, pecuni tangi, widow das or a sakao pay up. Mafe lucian, and I have to tet her as a car on to pay out tet her as a car. Paya uri. Eddie uri is a car who pim pim ma pim a pina. A jet dead coupon, no? As I go saloma being a jet dead coupon. And look, a jet dead coup chitter. Who read a coup yam and look so loot? Era Mabian Lucian, Pecunis of a chinam, sir. Yamananga, Tirawara, moo, dying so kind, Harvido. Pecunis, him, a chinam, Tavian tradition, him, a dude, a Pecuni, a Lolomia, Lasso. Nana down was again, now we need a gamangado, now the deed. Tradition in Maduye, we need Kisam, Samaya, who lose her, she can see. Edda Jamolo, Poido, Lambido, Pie Lucian, Edelu, Pievo, Sabi, Susan Harabo, but you did have a shit.
Jamaniga analeo sure pongi dewa lambi romi tuaro peguni dadan abshenai nelo sobi tua sari yethare oku. Erago diuri ya diuri mabiemene mabshenai musurago pongi ro piangi bu mabiebi diu tu siya megon saro yau nide. No somsha piwa surao lan down ta. Ero lu. Bhikkhuni yet dadana sa along kege yin yin net, bhikkhuni apsheko ya yu cha arabo. Erenlu ya yu cha re te me, yasav ya le te do kakala runga, di kwen ye jigu kege yin yin ya shi toa re, ammi utamiri. Ammi utamiri ha, bhikkhuni re miyam ya sa shi re po. Piyin tamiro re le pao ne, Tathe dhmi re le bhaave ne. Tegeku, Tathan cha re amyo dhmi re ba. Tathana bhaan ku vayang la cha ro. Bhikkhuni loka, Phayal le te dunga, Udama shengwa ya ke re po. Bhikkhuni re re ma, Teya ho kao ne bhikkhuni ma re shi re, Abyo ho kao ne bhikkhuni ma re, Vini changa leima chanche ne bhikkhuni ma re shi re. Ere lu, Bhikkhuni ma, Tadhanāhu, tīsāo thāke, ēnu tīsāo thāre tēmē. Dīgini, pīyāma, mīyāpūrāyē, asaumā deyāne, bhikkhuni roi, yendvensaka āsura. Thiri gāthamā lāre, asaya daime, ma dantien thāre daime, dīgini, bhikkhuni ma dhūyē, jāngu nāthāo nyāpūpā, no? ēnu, janteri tēmā, Amyo dhmi riha, tādhanā bhao maha trapao yāke jāre bho. Dite me, vedāli bhiga, mimyo minwe rega, jyewa chanare amyo dhmi riha. Ayya yaute kha, inoye tācha, vipāriye, tapone inoye tācha, eri inoye tācha dhāre amyo dhmi riha ha. Machakana Bhadadiyahu Sivinza Biro Biro Korvi Sitwa Teyarama Nayu Ja Teyarama Nayu Erano Teyarama Nayu Yentu Bhapshila Lelo So Tota Bhapshila Re Teyarama Nayu Yen Biro Korvi Yitimbira Kamathan Nisani Dego Chinchan Joko Atho Yenne Tua ตอนเดิมพี่ยาวแล้วใช่ไหมเอเรนลูที่อาตมาสิ่งเว้นใจเลยข้าจ้าเราไอ้น้องเดบัวอุตุมาเปียวไปลูตุยเข็มมองกูขึ้นดาวเนี่ยขึ้นดาวเนี่ยข้าจ้าเราเข็มมองขึ้นมาไปอเมียวตาดีจ้าเราตาดนาบังเวียนเนี่ยสนุกสิเจียสันนิ่งกูขึ้นดาวเสียมันเลวเลยเนาะ มีบ้านนบ้าคุณพี่รู้สิยาตุรกีก็สนิทกับยาร์นะคุกิดเราดาวมูลูจินลูนี่มาบ่ตุรกีก็สนิทกับอะไรมีอุตมีสิคุณดาวเดียมลูมีบ้านนบ้าก็จีนัยยาเอ้มีอุตมีจาร์วินิสิกันเนี่ยมาบาราบารอมีบ้านนบ้าสิอะไรคุณพี่เจียอยู่อเมร์ เองดาวเป้มีอุตสาหะเลยคุณพี่เจียอยู่อเมร์ที่เราคุณพี่เจียมาเป็นคนนี้เราคุณยาร์บ่วินิสิกามาอะไรสิบีเรคามาเอ็มยูดมีรีเป็นคนนี้วุ่นเฉินลุ่ยสิพาเลวะเลยติคามานาอะไรสุดเลยเทรนนิ่งอยู่อะไรนั่นนี่ติคามานาสุดเทรนนิ่งอยู่อะไรนั่นนี่ที่ดี ติคาบูชาวคู่กูไม่เปลี่ยนไม่เกิดทิ้งได้สักช่วงไหนยามเปลี่ยนลุ่ยเสียไม่ยาวนั่นนี่พี่กันนี่มาเปลี่ยนจะนี่ก็เปลี่ยนซะสาธุลุ่มยาวติคาเปลี่ยนซะใครเนาะติคาเปลี่ยนซะใครเนี่ยเอราวติคามานาลุคอลติคมาเอริงาชาวคู่กับบารุสีปานาดีปานาอารินาดานาอาบยามาสริยาอะไรมุดาวาระ Tura Miriya, Vikala Bosana.
Eri Chaku. Eri Chaku, Neniti, Mabia Maguet. Aum Yemi and Sansha Pondore. I don't dig a name, my lebe. The Mahayana Gainia. The Sikandi Jamu lady. Tirawara never do. Tirawara, don't know why young Kanye, Laga, Grow Yavi, Ku Woche and Ku Wobeda, Muripit. Mahayana Jara, Mayavu. Lay knit training, you be my Wobeda. No? Kuria Dorunga. Korea, any big cool training, Jawny Shire. Amyodari, Yan watching their solution. Koyin Buane, Koyin Jibuane, Lin in the Yap, then any day. I draw what that woman, Jilalation, train Nidia Barons or Enima and Nipata. Any lemma, a Charlima and Nikota. Era Pony Mapia de Udosu. Era Lin. Mute the media, let Beguni watch and lotion, lean nip. Lean it training you, Vidoma. Every training you need at Chema. The number shall be at Bekuri, Tangari, and Vido. Could you check people loaded? Tajamulu, throw Giada Bones and you, Lila Giada. A young man is in the eight, I ain't through down what the other low are. พระศิโคราเรนอกตะคาฉันเต็นลุขอเรยศาบยาฮอเรตรุไคนี่มายุติศีเรตุฏฐันนี่ตรุบาตาสกาเนยุทธาดิลงอ่ะพระศิโคราอาสาพี่รอญีญญาญญาอกงลงตรุเทรนนิ่งอ่ะสิตักกะตะตาดิลุเวเอริลุเทรนนิ่งอยู่อะเรตรุไอ้เทรนนิ่งอยู่นี่เรเฉยด้วยมา ตรุเรซีเนียร์จ้ะเรยานต่างหากนี่กูเมียนไล่ท่านเนี่ยเรสเปคไปอ่ะตัวเดี๋ยวเราเล่าฉีดอ่ะป่ะเสด็จได้เราสลุยใหญ่อ่ะเนาะเล่าฉีดอ่ะไอ้แกนี่เล่ามาฉีมีลูกมาเมียนไล่ลูกเล่ามาฉีมีผู้ส่วนอ่ะมาเยอะตัวมาท้าวขันเราฉีดตัวเบิกคนนี้ผิดยังไม่ผิดหรอกตู้เย่ท้าวขันจะไม่ยาวไม่ยาเอง ฉันพี่พูดแค่ตัวอัตุรุสีมาเต็มจัดเลยผมมาพี่เอารออกงลวยเลยทีมโอเกรซีโมลามดีบ่อกงลวยเนี่ยผมมาพี่อัตุรุสีมาเราอกงเต็มจัดเลยเล่นนี่แหละเทรนนิ่งอยู่ว่าไหมเนาะอะไรมาสิแกงกูตีริจ้าจ้าไล่นาอะไรอกงลงเลี้ยงบีบีสโรมาตัวยังขังไว้ปีละ กูเรียกมาไอ้ได้นะพายานาไงนี่มาไอ้ได้สิฉันเข้าไปเลยเช่นเลยเข้ามาอามาตาเชื่อว่าเราจับยาไว้เนี่ยในเด็ดชนะเว้ยเข้ามาสบิงหูจ้วนตัวจับยาหูมีบูบีโรตามยามีบูเนี่ยกัดทันเนี่ยดูเลยเข้ามาก็จิตต้องหูด้วย ไอ้คู่จารดรู้คิมมีลาโรบาลูดงสุรุษีพยาชีมาทอนเนี่ยมวยแรงมวยแรงลีมีชูทาร์เลยมวยแรงลีบูโจทาร์เลยอะไรมวยแรงลีเนี่ยกองทูไล่ดอเนเนลีเปียกคลีลาวเผชิญนอร์เตะกวจีริมเทียวไอ้เรามายานาเวกุนีรีรูบาลูลาลูชีอามาตเมจิจิเข้ามาเปียกต้มยำบาลูเชียร์เราไปคุณดีไหมเนาะ เขามันนับผู้ใหญ่ชนะเลยมาสบายมาอะไรเอามวยได้มีเนี่ยทูทารุสบายมาเป่าดูเปียกคลีก็ต้องรู้สิเอ้าไปคุณีวัดทาระตัวใหญ่ติงกีดาวไงไงเราอ่ะโมกุตัวเราจับยัดแต่แรงกูจีเนี่ยมันดีเลยพงยิมาเราเขามาจับยาวไว้เราไว้ยี่ดีแต่เขาลงเปลี่ยนเอ้าบารุงส์ว่ายี่จวดทาระ เขามาจับยาไว้เราสิอากวดจีดิสมัยมันเบาเราแล้วเขาเบาในเรื่องว่าวาชีเลยไหมแล้วดูด้วยแกบูเรงเงี้ยเนาะแล้วดูยองจีเจนนั่นดูเราดันเลยแล้วดู
Bikuni Variha Nanitiri Tekamana Nina Chen Bibi, Omiyami Sure Kajarama, Bikuni Loda. Edo Kona Vidali Biga, Mudamili Hale. Tu Mudasi Quimbane, Quimabu, Quimabiro, Lubuane, Gamatandiari, Ato Yani Biro. Don't ever know about Rupchi. Now, the age of me was your name to twin check. He checking on you. He did hear the Lala Sasa. Derema Tevido, Joe Laye. To say, Gale, Mieda, Governor Nalon Duena, Tavi Dinkara, Nesa, Tavi Dinkara, Doka, Tavi Dinkara, and Natal. มีเมียนเมียติงคาราเนี่ยมาเมียกูเปียงเลยเป็ดสีแดงในตัวสีแดงสุดากรรมฐานเราอัธวณียังอันนี้เป็นอาวุธจี้จี้มาเมียอะไรกูตัวอายุยานนี่ไอ้เรามีผู้เจ้าเนี่ยมาเช็คผู้เห็นนี่เรื่องลัลลัสสัสเดียวเดี๋ยวเราเทไล่ด่ามาเทกันกันลัลลัสสัสลันนันสันสันก็ส่งยาจูรุบารุลุนิมาบอกเนาะไอ้เรื่องเทไล่ด่า แต่เช้าเช้ามีวิโรไอ้ที่ยืดเดียหนุ่มวิโรยังหาอยู่ไม่ตัวเราด้วยไอ้ที่เช้ามาดูว่าใส่ชีเองอันนี้บาปเยอะจังซะชีจังคนนั้นก็ลัลลัสสัสเห็นที่ยืดเดียอะคุจารอแต่เช้าเช้ามีวิโรอารมณ์ฮะเปียงเลยตัวบาลาสุราห์เส้นสายเลยบ่ไอ้เรื่องเส้นสายเองเส้นสายเองตุอดีตเนี่ย ทุกขณะเบิกอายุยาวลาบิโรเส้นสายเดียวทุกขณะมาชีนี่เลยโชคดีอันนั้นดีอะไรฮะเลยอะคุณรู้ไหมพี่บิโรพี่นี่ราวลาสุราห์ตุเช่นเช่นเล่นเล่นนี่วิบัตินันยันเนติตัวเอร์ลูตีไลท์ฮะเนี่ยทำไมเช่นยังเห็นว่าจอยเองอันนี้วิตุอนาคันสุเรอดีเนี่ยที่เอาอยากตัวที่มีอยู่ตรงนี้อนาคันพี่ตัวเลย ตอนนี้วันเด็กเรากันนักการเส้นที่ยาวตัวเรากรรมรากาลุสุเรเวสิกามีอะไรลาบาร์เรเซออายุนาจาร์เรตันอายุนักของงานนั่งชิวอะไรนั่งอายุเสียงอะไรอะไรยาตาอายุขณะก่อนที่ดูอะไรที่ดูอายุที่อายุนี่บ่มาจะดามูรีลงว่าพี่ตัวกรรมรากาเสียลูกมันจะมูสุเรพี่อาบาร์เรลงว่ามิชิโร เออกำกุ้งอายุมัวมาลูจินเนสันดาริกินตัวบีโร่ลูจินามียาลูเลพยาบาราสุเรสิลูมาจามูรีเลมชีโร่ที่ยิงตัวเรนี่ทำอยู่ยาบีนักการบุกพิชตัวเอรีนักการพิชเตนี่ก็สาบีตุยเอชินี่เด็กกว่าเปียงลอยตัวคาราสุยพีเลมพิเศษลาบพิเลชีเด็กบ่ เอ้ยลูกลาบยังพี่เลี้ยงเป็นเสียงบิดอันนี้เลยเส้นทางเรื่องวันเลยสิเลยเอ้ยลูกนักการพิจารณาเรื่องเชิงงานในสามีตั้งแต่ยามยามยิ้มโมชูบิดอันลาบยังนั่นเลยที่คุณมาเล่าดอกเนาะทารีโอคิมไซโดะเอ้ยลูกนี่ดอกตัวเองเอาไปมีดาเมียเด็กบ่ปะพี่ลูกใครลูกมาเล่าเดลเล่ลูกมีเด็กครับตัวเชื่อมยา เนื้อสับยาหัวใจเรียวตุ้ดตีตีลุ้ดมากำบารังก็ใส่ดีเล็กกว่าเนี่ยพยาบาลสุดเลยใส่ลุ้มจามูรีเลยตุ้มมาไม่ชิโร่บูตุ้ฮะลุลอกามาไอ้น้องเดบัวมาหนีบุตรเนี่ยปกุมเขาดอบูลุสุราวเชียนบียร์ไอ้เรื่องมาตุ้มยูดาเลยตัวตุ้บีโร่ตุ้บีโร่ก็รู้วิสิไลโป้เลยไลโป้รามาตุ้มว่าเป็นสังเลยชันนาร์เรสโร่ ข้างนั้นน่ะบ่ข้างนั้นน่ะชายานี่เนี่ยไล่ไปเราปูบีมีเรื่องกอร์วิจิสิอัดเอริมามีเรื่องกอร์มีกะตู้เป็นคนอีกวุ่นไปไล่เนาะเป็นคนอีกเช็ดตัวตู้เย็นนั้นเมื่อเทริกาลูกคนตู้ฮะเชื่อยูบริกะขันยาเลยตอนนั้นเดินเส้นเลยได้ยังว่า เทริกาสุเรนนั่นเองเนี่ยเทริกาเทริมาสมิโรเอเรลูนนั่นเองด้วยเนี่ยบ่ตัวเบกุนีวุปีเด็กข้ามา
ยศสัพยาสีขอตัวเลยมีเรื่องบารมีเจ้ายศสัพยาสีขอวิพยาเยสมะโอวาระตัวไปหรอกขันอยู่เลยปะเอริลุมยศสัพยาสียอดตัวเลยครับกรรมฐานดีสนิทเดียร์เลยจะจันนันตินทาวีหรอกนาการเส้นยาวเลยวิสุวิปัตนาญาณเนี่ยเลยยินเจนี่หรอกยศสัพยาที่เก่งกุลมยักษ์ตุยอดุยจงเนี่ยนาการเช่นไร อันนั้นก็เช่นไรเดชีนิวยศสัพยากติปีโรตุกไตรตรงสกาอันนี้เนี่ยโอวาลาปีรับบ่เอริโอวาลาปีเดสกาลีฮะตุกด้วยแต่ลงนกันนี่ตุกยืนนี่เลยยืนด้วยสกาเวพิลาเนี่ยสัพยากตุกโอวาลาปีราตุกขันตุปาหิเทริกะกันตัวสโลนะปารุตาอุปัตตันโดหิ เดรากอตุกขะทากังวะกงบียันสิที่สบายลีที่กาทาลีกับยาลีทุกคนนั่นสัมยาตู้ฮอลัยดาตู้เย่บัวเนี่ยสัสสบีร์ฮอลัยดาตู้เย่บัวเนี่ยสัสสบีฮอลัยดาตู้ขันตุปาหิเทริกีสะเทริกีตู้ขันชัญญ์ตาลาตุปาหิ ไอ้เสนาหนีบาลีสุลุราโรลุยเอริยาบอกกันเลี้ยงอยู่สิละไทยนี่ราเวพิพิยันนี่ราเวพิพิลันชาวนี่ราเวพิพิไอ้ท่าเวพิพิโต้ดอไอ้เสนาหนีมุกุตะคุเรกุอุดีบีรบจอยไรท่าอารมณ์อยู่ยิ่งยนาเวตุขันตุบาฮิเทริกิ เทริกาเลยมิฉันยันตาตาในไหนอ๋อฉันยันตาตาไอไหนอ๋อจูซาบาลุที่เราสรุปแล้วตามันลุเรียฉันยันตาตาไม่เอียบุลาลุสรุปแต่นาราการีสีนี่ลุปูลาวนี่เลยดวงตาเรียสีลุปูลาวนี่เลยลูกเบจ้าสิ่งต้องการเนี่ยปูลาวนี่เลยอามาไม่ดีราจะมุลุลูกไม่เลวยาลูกเชี่ยงเลยปูลาวเนี่ยเอเรลุ รากามีดอดามีโมามีเรเนสิปูลองเสียชีลูรูเรียชัญญ์ดาดาอิเสียเรลูมาสูนัยยาหูเนาะพอเราเจอว่าชั้นอะไรตัดที่พอเราเก่าเนี่ยไอ้ยาจีบออกมาไอ้ตัวเองอ่ะนิสัยนิดเดียวไอ้ตัวเองเนี่ยสิปูเรสิโตกายาวเดโตกายาวเสียจีไลน์สิกับปูลองตัวเลยเนาะเอเรลูปูลองมุรี เกี่ยงลูกผมยาสับยาตุขันตุปาหิเอชัญญ์ตาตาไอเสนไหนบุจูซาอากุตุมาเลยต้องการสุราโรมิชิโรวูทว่าตาสุราเลมิชิโรวูกามาราคาสุเรราคาเนปัตเตธาโรกามาเนปัตเตเดราคาโรกงตัววีตัวเดียวเชื่อมาบุญชะดันจาริยารีเนปัตเตวีจุดดามูรีลูจิมูรีรีชินีดีเร อาวิชาสุเรมหาเลยสิเนติเรสิเลลุมุสุเรอุดิสาสิเนติเรมามานาเรสิเนติเรตนารากาเรียมะกงเดวมะกงเดียนตุไดนาลีเดคุยาโรปูอมหาเวปองโคลบเจียนปะเรปูมะหุดามะรากาพิมุโวจอมยุบิโรโทรากาเยเสียงวาลีเตยอมหัวโรเสียงมา เอ็ดอะไรกูเชื่อเลยมั้งทุกขันทุกปะฮิฉันยันตาตาเอ็ดสุระเอริจะมาเอ็ดอย่างมาพิจิตรบ่ฉันนับเชื่อตัวพิเศษบางกูมาส่วนใหญ่ต้องการมาชีโร่ลงว่าฉันยันตาตาเอ็ดกัตวาสโอลีน่าปารุดาสโอลีน่าปารุดาซะที่อวุจิโกชงทับีตาตาบางเวรลุเบกุนิมารีวัดเดอวุโกชงทับีฉันยันตาตาเอ็ดในองจูซฮาลุสุระ แต่ยาร์มาเห็นไหมมาชินีเรกิลิดาเรกองอังจูซาลุสุลุเรติเปเปยาสับยาเป็นตานามากิลิดาเรชินีเดเรเอริชินีเรกิลิดาเรโออัมมัทฮาลินเนลูกาลูเรียตอดะวันพิจตัวเองเป็นลูกบีสุนจินนันเนเรเชเบตัวยาสับยาเอรามโยกุเมียระตัดดีเบเรเนาะว่าตอดะวันพิจตัวเองสวีโรดีเลชอบีโร
เอ๊ะสิสิมณีเตมุเด้ยานน่ะมาผิดไม่ชินเอ๊ะสิสิมณีเตมุลูกยัสสาบะดิรสตันตยามเนี่ยกิเลสตาฤเนี่ยกันฑิหาฤเนี่ยอโยมวนเนี่ยดาฤยะทุกข์ไปมั้ยอโยมวนเนี่ยกาตอดะบาผิดตัวไปสุบิรอเปลุบิสุเอ๊ะสิสิมณีเนี่ยขันธะทุกข์ขันยอมมั้ย ตะกระกาผิดไปสุบิรแล้วเอ๊ะสิสิมณีเนี่ยอนาคันผิดไปสุแล้วเอ๊ะสิสิมณีเนี่ยยานน่ะไม่ผิดชินไม่ผิดไม่ชินยันน้าพี่รอมณีเนี่ยลูกยัสสาบะดิโลฮ้อล่ะอ๋อถ้าเจ้ามุโลทุกขันทุเปปาหิเถริเกกัตตวะซ้อลีนะปารุตาเทวะติงงานนี้โกวุยงปีฉันตะตะตาไอ้เสร็จไหนบ่อปี้วะฉันตะบ่โจษาอ๋อดิโลสรุปเลย เอริโลจูซาผู้บาลุอะเลลุဆိုလို့ရှင်จูซามาឧបตันโดหิเตรากောမင်းရဲ့ရင်ွဲမှာရှိတဲ့ราคะဆိုတာတွေအဲ့ဒါတွေကငြိမ့်သွားမှာဖြစ်တယ်ราคะဆိုတာမီးပဲအဲ့ဒီမီးမငြိမ့်မခြင်းရင်ွဲမှာပူးနေအောင်မှာပဲလို့ဆိုလို့ကိလေသာရှိနေတဲ့မြတ်ကိလေသာဒီစိတ်ကိုပူစေတတ်တဲ့အရာစိတ်ကိုညှဉ်းနှွမ်းစေတတ်တဲ့အရာပဲဖြစ်တယ် အဲ့ဒီကိလေသာငြိမ့်တော့အောင်ကျင့်ပါလို့ဥပတ္တံတော်ဟိတေရာခောမေတ္တနာမှာကာမရာဂတွေငြိမ့်သွားတော်လဲပဲရူပရာဂအရူပရာဂဆိုတဲ့အစင်းမြင့်တဲ့တွေ့တာမှုတွေကျန်နေသေးတယ်အဲ့ဒါတွေငြိမ့်အောင်လုပ်ရမယ်လို့မြတ်စွာဘုရားကတုခဒါကံဝကုန်ပြီရဟင်းချက်တဲ့တေအိုးထဲမှာ ခင်ရွက်တွေ6တွေ့သွားသလိုကုသနာမှာရှိတဲ့ကိလေသာတွေ6တွေ့တောင်းလို့ဖို့လိုအပ်တယ်ကိလေသာတွေကိုလက်ချံမထားလေနဲ့အားလုံးငြိမ့်တော့အောင်ကြိုးစားအထုတ်ပါရှင်တဲ့ကကိလေသာတွေငြိမ့်တော့အောင်ကြိုးစားပါလို့ဒီလိုဟောတာအဲ့တော့ရင်ထဲမှာရှိနေတဲ့ကိလေသာတွေငြိမ့်ဖို့ဆိုတာဟာ ตามันปุรุษเป็นปกติในเนี่ยอสิ้นจูษาราคะဆိုတဲ့တရားပယ်ဖို့ရအတွက်ဘာနဲ့ညှိမ့်တက်ရတယ်လဲဆိုရင်အတုပါဘာဝေတ္တပါราคะတ္တပဟာနာယราคะတ္တราคะကိုပဟာနာယဖယ်ရှားနိုင်ဖို့ရအတုပါမတက်မတဲရုံးစပွဲဆိုတဲ့အနေထားတစ်ခုကို ဘာဝေတ္တပါမိမိစိတ်ထဲမှာဖြစ်เสียရမယ်လူတွေရဲ့တဘာဝဟာကိုယ့်ရဲ့ခန္ဓာကိုယ်လဲကိုတတ်မဲ့တယ်ကိုယ့်ခန္ဓာကိုတတ်မဲ့သည့်အတွက်ကြောင့်သူတဘာခန္ဓာကိုယ်လဲတတ်မဲ့တတ်တယ်တွေ့တာရတယ်အဲ့ဒါလို့တတ်မဲ့မှုတွေ့တာမှုတွေဟာအမှန်တရားကိုမသိလို့သာတတ်မဲ့မှုတွေ့တာမှုတွေဖြစ်တာအမှန်တရားလို့ဆိုတာဒီခန္ဓာကိုယ်ကြီးရဲ့တဘာဝကိုကြည့် ဓမ္မဝရဓမ္မဟောထားသလိုအဋ္ဌိနံနဂရံကတံမန္တလောဟိတလေပနံအယုရိတာအင်္ဂိဟာကြီးစကယ်တန်နေနဲ့တိဆောက်ထားတဲ့ခန္ဓာကိုယ်ကြီးအပေါ်ယံကနေပြီးတော့အသားတွေအသွေးတွေအရေပါးတွေအုပ်ပြီးတော့လှုပ်ထားတယ်တယုတ်ဆောင်ထားတာကြီးပဲဖြစ်တယ်တကယ်မှာအရေပါးလေးဖယ်လိုက်တာနဲ့နီးရဲရဲရွံစရာအသားပေါ်လာ အတွင်းနဲ့အပြင်လှန်လိုက်တာနဲ့နော်ညှိစိုးစိုးအနံ့နေနဲ့ရွံစရာအနေထားတွေကပေါ်လာအပေါ်ယံလေးအုပ်ထားတဲ့အရေပါးလေးပေါ်မှာလူတွေဟာတွေ့တာမှုဖြစ်နေကြတာလို့ဒီလိုဆိုလို့ရပေါ့အေးအဲ့ဒီအရေပါးလေးပေါ်မှာလူတွေဟာလှတယ်မလှဘူးဆိုတဲ့အနေထားတွေနဲ့လှတာကိုတွေ့တာတယ်မလှတာကြတော့မတွေ့တာဘူးမုန်းတီးတယ်ဆိုတဲ့အနေထားမျိုးတွေ ใจไม่ใจสุราฤาณีเดเอ้อฤาณีเถี่ยญินด้วยมาရှိတယ်กิเลสตาฤาไม่ငြိမ့်ဘူးလို့ဆိုအဲ့တော့အဲ့ဓာฤาณีငြိမ့်အောင်အခြေခံအပြည့်ငြိမ့်အောင်ဘာလို့အောင်တဘာဝကိုဆင်ញင်စဉ်းစားရမယ်လူရဲ့ခန္ဓာကိုယ်ဆိုတာမြတ်စွာဘုရားကသနာပရကလျာဏီကိုဟောတယ်လို့ပဲပတ္တစိတ်တကတံဘိမ္ဗံအရုကာယံသမုဒ္ဒိတံ အယိုးတွေနဲ့တိဆောက်ထားပြီးအမားဒီအနာကြီးလိုပဲအနာကြီးဟာဟို
Paduna sura lo bali. Eri anajiha. About the ane vino bi bodi, tui bodi, twenty anaji lube. Kanago yi te kuloha, te kego anaji be. Kanago at twelara. Yesi ga twelare, nare ga twelare, nakone ga twede. Kana bazapo ga twede sude. Dwara, kobo dwara, amawari ga twela. Amazura, eri anao biora. Twela de yari ha, yonziari jibe sura. ဆေးဆွေတွေးပြီးတော့မတင့်တယ်တဲ့သဘောတွေမိမိရဲ့စိတ်ထဲမှာတကယ်ကိုထင်မြင်လာသည့်ထီအောင်အသိဉာဏ်နဲ့ရှုရမယ်လို့ဒီလိုဆိုတာပေါ့အဲ့ဒီလိုအတုပဘာဝနာဘယ်သူပဲကြည်လိုက်ကြည်လိုက်အယိုးတွေနဲ့အသားတွေအသွေးတွေနဲ့အရေပြားလေးအုပ်ထားတဲ့တကယ်ကိုအယုတ်လို့ခန္ဓာကိုယ်ကြီးရဲ့ အနန္တတေဆိုတာလေပင်ကိုအနန္တတေဟာမွေးရာကြိုင်နာမရှိဘူးပြင်ဘက်ကမွေးကြိုင်တဲ့အနန္တတေနဲ့ဖုံးအုပ်ထားလို့သာလူတွေဟာနှာခေါင်းမပိတ်ဖဲနေကြတာအနှုတ်ဆိုရင်နှာခေါင်းပိတ်နေကြမှာကြီးပဲအကုန်လုံးအဲ့ဒါလို့ရွှန်စရာကောင်းတဲ့မတင့်တယ်တဲ့ခန္ဓာကိုယ်ကြီးရဲ့သဘောသဘာဝတွေကိုစိစိတွေးလိုက်မယ်ဆိုရင်တွေ့တာမှုဆိုတာပျောက်ပါတယ် ချေကအားဖြင့်တွေ့တာမှုဆိုတာပျောက်ပါအဲ့ဒီကနေတစ်ဆင့်တွေ့တာမှုပျောက်အောင်မမြဲတဲ့သဘောတွေစဉ်းစားတယ်မမြဲတာကနေပြီးမမြဲမှုဆိုတာမပြတ်နှိမ့်ဆက်နေတဲ့သဘောတွေစဉ်းစားတယ်ကိုယ်အနေနဲ့ဘာမှမတတ်နိုင်ဘူးခန္ဓာကိုယ်ကြီးဟာတဖြည်းဖြည်းအိုးအိုးလာတယ်ရုပ်တွေပြတ်လာတယ် ဦးမင်းရင်ရောပြီးရုပ်ပြက်လာပြီးနောက်ဆုံးမှာတိစုံသွားရမယ်ဆိုတဲ့အခြေအနေတွေထိအောင်သိရှိပြီးကိုယ်တဏ္ဍာမှာတွေ့တာမှုဆိုတာလက်ကျန်မရှိသည့်ထိအောင်အစဉ်စဉ်ဖယ်ရှားဖို့လိုအပ်တယ်လို့ဒီလိုဆိုတာအဲ့ဒါလို့အစဉ်စဉ်ဖယ်ရှားလိုက်တော့မှဥပတ္တံတော်ဟိတေရာခောတိတဏ္ဍာမှာရှိတဲ့ရာဂတွေဟာလုံးဝငြိမ့်သွားမယ်လို့တွေ့တာမှုတွေတတရဲစိတ်တွေဟာလုံးဝငြိမ့်သွားနိုင်တယ် အဲ့ဒါလို့ငြိမ့်သွားတာဟာခုနကဟင်းချက်တဲ့အိုးထဲမှာဟင်းရွက်ကြော်တွေကြော်လိုက်တဲ့အချိန်မှာထက်လိုက်တဲ့အချိန်မှာတရှဲရှဲမြည်နေတော်လဲပဲကြက်သွားတဲ့အခါမှာအတန်တွေတိတ်သွားတယ်လို့ပဲခန္ဓာကိုယ်မှာရှိကြတဲ့ကိလေသာတွေရှိနေတဲ့မြတ်၊ဆူညံနေဦးမှာပဲကိလေသာတွေငြိမ့်သွားပြီဆိုလို့ရှိရင်အတန်တွေလည်းတိတ်သွားတယ်အဲ့ဒါလို့ငြိမ့်သွားအောင်ငြိမ့်သက်သွားအောင် 조사바루몇서비야디로홀라이데카마พระญาติยารอโหสိတ်เสร็จนายินตุฮายานนาဖြစ်သွားတယ်ဗောအဲ့ဒီမျိုးသမီးဟာယန္နာဖြစ်သွားတော့မြတ်စွာဘုရားကသူ့ကိုဆုံးမလိုက်တဲ့ဒီဂါထာလေးကိုပဲရာသက်ပံအမြဲမပြတ်တတိယတိုင်းသူ့နှုတ်ကနေပြီးတော့ရွတ်ဆိုနေလေးရှိတယ်တုခံတုပါဟိထေရိကေ ကတ္တဝါစောလေနပါရုတာဥပတ္တံတော်ဟိတေရာကိုဒုက္ခဒါကံဝကုံပိယံဆိုတယ်ဒီသူရဲ့ရင်နှင်းစကားလေးကိုသူကအမြဲတမ်းရွတ်ဆိုပြီးဥဒန်းတစ်ခုအနေနဲ့ကျူးရင်ပြီးဆင်ញင်းနေတဲ့သဘောအဲ့ဒါကိုမှတ်တမ်းတင်ထားတာဖြစ်ပါတယ်တရားချစ်ခင်သူတော်စင်ပရိသတ်ပေါင်းတို့အိန္ဒိယနိုင်ငံရှေးခေတ်ကအမျိုးသမီးတွေရဲ့ဘဝဟာ ဘေကုဏီဖြစ်ဖို့အလွန်ကြိုးစားခဲ့ကြရပြီမိမိတို့တဏ္ဍာမရှိကြတဲ့ရှိတဲ့ကိလေသာအညစ်အကြေးတွေခင်းအောင်အခုလိုလုတ်ခဲနိုင်ကြသဖြင့်ရှင်တွင်ငြိမ်းချမ်းမှုကိုရရှိခဲ့ကြတယ်တို့တွေလည်းရှင်တွင်ကကိလေသာတွေငြိမ်းမှသာလဲတကယ်ငြိမ်းချမ်းမှုကိုရရှိမှဖြစ်တယ်လို့ကိုယ်စီကိုယ်စီသဘောကြပြီကိုယ်အသီးသီးမှရှိတဲ့ကိလေသာအညစ်အကြေးတွေအပူတွေခင်းဝေးအောင် 조사아토나이냐바세곤드디 미따보야 따따와 미야스와 미야스와 비양과 비양과 찬나자바세 찬나자바세 따따와 미야스와 비양과 찬나자바세 찬나자바세
Mitta ye jam. Tong up sham. Ninyan javasi. Mitta ye jam. Tong up sham. Ninyan javasi. Tessi jamma. Sri Chanda, Luya Sanda Jivasi, Tessi Jamma, Sri Chanda, Luya Sanda Jivasi, Polanda Tukha Pingasa, Mita Pone Indu Tingama, Manodra Di Davi Dambawa Yandu Tukanaka, Mitta bone do thing at ma. Subambo a midada who yam you ba wing will a mini yam ye shay yum bonso ya jinya. Tavi than jimme o don, lozom yazo tadua do e. Manodra dim yam yapsu sin itchy lindy ye zim ji din sing the lodi who do ye I ye a drin night. Tuka bingaza sent taura im yachita daya buen lanchana tuka diu do kumodra java no di. Polanda wanta swim, you woman lule, jinu, where Joe, Pupuinya, go nipsivi. Tuganaga lay out lead, Yoshet, Tim Jam, Bidi, Hudo, Yanano di. Bawa Yandu comes on Medui, Chang Lai, Nija, Vazi, Gondadi.